눈 마주쳐서 방긋 인사 건넸더니 뭐야 쌩하고 그냥 지나쳐가. 내가 뭐 잘못했나? 엄청 신경 쓰여. 아니 내가 싫어졌나? 제발 아니라고 말해주라. 꿈이 뭐냐 물어서 말해줬더니 니까 쉽게 할 수 있을 것 같냐 무시하네. 뭐야 왜 물어봤냐 어이가 없네. 너나 잘하세요. 제발 어디 가서 그런 소리 하지 말고. 열심히 공부해서 성적 올렸더니 왜 100점은 못 맞았냐 잔소리하네. 내 노력 안 보이나? 다 때려치고 싶네. 내가 잘하는 건 뭘까? 제발 날 믿고 응원해줬으면. 퇴근하고 한주만 하자 하시더니 1차 2차 3차 4차 5차 6차 언제 집에 가나? 눈치만 보고 있네. 아 몰래 도망갈까? 집에 좀 보내주라. 약속 있어서 나간다고 그러더니 벌써 1시간 2시간 3시간 4시간 연락 없네. 무슨 일 생겼나? 불안해 죽겠네. 설마 딴 사람 만나나? 정말 답답해 잠이 오질 않아. 등고 부러지게 돈 벌어 키워놨더니 지가 1살 먹은 애냐면 내 말은 듣지도 않네. 내 청춘 어디 갔나? 되돌리고 싶네. 누가 나